హాయ్ ఫ్రెండ్స్, వెదర్ లైవ్ అప్డేట్స్. బుర్రవి తుఫాన్ ఎఫెక్ట్, పలు జిల్లాల్లో రెడ్ అలర్ట్. ఇక టాపిక్లోకి వెళ్ళి 2 తెలుగు రాష్ట్రాల కంప్లీట్ లైవ్ వెదర్ అప్డేట్స్ తెలుసుకుందాం. అంతకన్నా ముందు ఒకే ఒక చిన్న రిక్వెస్ట్ అండి, ఇంకా లైక్ చేయకపోతే వీడియోని వెంటనే ఒక్క లైక్ ఇచ్చి మీ సపోర్ట్ చూపించండి. ఫస్ట్ టైం విజిట్ అయితే ఇప్పుడే మన ఛానల్ని సబ్స్క్రైబ్ చేసి బెల్ ఐకాన్ని ఆల్ మీద ట్యాప్ చేసుకోండి. ఇక టాపిక్కి వెళ్ళిపోదాం ఫ్రెండ్స్. ఆగ్నేయ బంగాళాఖాతంలో ఏర్పడిన అల్పపీడనం బురేవి వాయుగుండంగా మారడంతో దీని ప్రభావం వల్ల దక్షిణ భారతదేశంలోని కేరళ, తమిళనాడు, ఆంధ్రప్రదేశ్ దక్షిణ తీర ప్రాంతాలలో మంగళవారం మరోసారి భారీ వర్షాలు కురిసే అవకాశం ఉందని భారత వాతావరణ శాఖ తెలిపింది. నివర్ తుఫాన్ వణిగించిన వారం రోజులకే బంగాళాఖాతంలో మరో బురేవి తుఫాన్ ఏర్పడింది. బురేవి తుఫాన్ ప్రభావం వల్ల కేరళ, తమిళనాడు ప్రాంతాల్లోని కొన్ని జిల్లాలలో మంగళవారం నుండి అతి భారీ వర్షాలు కురిసే అవకాశం ఉందంటుంది కేంద్ర వాతావరణ శాఖ. ఆయా జిల్లాల్లో రెడ్ అలర్ట్ జారీ అయితే చేసింది. కేరళలోని 4 దక్షిణ జిల్లాలైన తిరువనంతపురం, కొల్లం, పతనామిట్ట, అలపుజ జిల్లాల్లో రెడ్ అలర్ట్ జారీ చేశారు. రెడ్ అలర్ట్ జారీ చేసిన జిల్లాల్లో 24 గంటల్లో 30 సెంటీమీటర్ల కంటే అధిక వర్షపాతం కురిసే అవకాశం ఉందని వాతావరణ శాఖ అధికారులు చెప్పారు. ఎల్లో అలర్ట్ జారీ చేసిన జిల్లాల్లో 24 గంటల్లో 6 నుండి 20 సెంటీమీటర్ల వర్షపాతం కురవచ్చని అధికారులు అయితే చెప్తున్నారు. తమిళనాడు, పుదుచ్చేరి, కరైకల్, కేరళ, దక్షిణ తీర ప్రాంత ఆంధ్రప్రదేశ్, దక్షిణ రాయలసీమ ప్రాంతాలలో ఈరోజు 1 నుండి 3వ తేదీ వరకు బురేవి తుఫాన్ ప్రభావం వల్ల భారీ వర్షాలు కురవచ్చని వాతావరణ శాఖ అధికారులు హెచ్చరించారు. నివర్ తుఫాన్ తీవ్ర నష్టాన్ని మిగిల్చగా ఆ విపత్తు ముగిసిన వారం రోజులకే మరో బురేవి తుఫాన్ ఏర్పడంతో ప్రజలు ఇంతేనండి ఈ వీడియోని ఇప్పుడే మీ ఫ్యామిలీ, ఫ్రెండ్స్, రిలేటివ్స్ అందరికీ షేర్ చేసి సపోర్ట్ చేయండి. వాళ్ళు అప్రమత్తంగా ఉంటారు. అండ్ వెంటనే ఒక్క లైక్ ఇచ్చి మీ సపోర్ట్ చూపించండి. ఫస్ట్ టైం విజిట్ అయితే ఇప్పుడే మన ఛానల్ని సబ్స్క్రైబ్ చేసి బెల్ ఐకాన్ని ఆల్ మీద ట్యాప్ చేసుకోండి. లేటెస్ట్ అండ్ జెన్యూన్ అప్డేట్స్ మిస్ కాకుండా ఉంటారు. ఏమైనా డౌట్లు ఉంటే కమెంట్ చేయండి, రిప్లై ఇస్తాను. బాయ్.